천공핸드를 고정끈으로 고정시켜줍니다. 제품 커버에 끼워져 있는 육각렌치를 꺼내줍니다. 커버 윗부분의 고모캡을 빼낸 후 드라이버를 이용해 나사를 풀어줍니다. 커버를 분리하고 고정끈을 풀어줍니다. 펀치홀더의 전면부에 있는 나사를 육각렌치를 이용하여 천공핀을 풀어줍니다. 천공핀을 교체하고 육각렌치를 이용해 다시 고정시켜줍니다. 기기 아래쪽 디스크가 있는 부분을 눌러 디스크를 살짝 올려줍니다. 디스크를 빼주고 새 디스크로 교체해줍니다.